น้องอาอายถึงจะโด่งจะดัง แต่ก็ยังบ่ลืมข้าวก้นบาตร กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน แล้วมาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ มีข้อมูลข่าวสารดีๆ เกี่ยวกับน้องอาอาย สกุณพร นางเอกน้อยแห่งเสียงวิหก ทักทายสบายดีกันในช่วงแลงๆ ตะเว็นกำลังฮ้อนแฮงในช่วงนี้ อีกบ่กี่เท่าใดโมงก็จะเป็นตะเว็นตกดินเป็นที่เรียบร้อยแล้ว เจบ่าวลาว ท่านผู้ชม ตอนแลงของมื้อนี้มีนัดกับเพื่อนๆ จะลงไปที่น้ำงื่ม ซึ่งเป็นแม่น้ำที่ใหญ่ที่สุดในประเทศลาว รองจากแม่น้ำของ ถ้าจะเทียบแล้วก็สูสีกับแม่เจ้าพระยา เจ้าพระยานี่อาจจะใหญ่กว่าหน่อยหนึ่ง แต่ว่าแม่น้ำงื่มนี่เป็นแม่น้ำสายหลักที่หล่อเลี้ยงนครหลวงเวียงจันทน์ และก็แขวงเวียงจันทน์ และส่วนหนึ่งของแขวงเชียงขวาง ท่านผู้ชมเนาะ นอกจากแม่น้ำของแล้วเป็นแม่น้ำที่ใหญ่ที่สุดในลาว แม่น้ำงื่มเป็นแม่น้ำสายเลิก สามารถผลิต เขาเอิ้นว่าพลังงานไฟฟ้าหลายเขื่อนหลายแห่ง บ่ว่าจะเป็นน้ำงื่ม 1 น้ำงื่ม 2 อ่างน้ำงื่มก็เป็นอ่างน้ำที่ใหญ่ที่สุดในอาเซียตะวันออกเฉียงใต้ มีกิจกรรมทางด้านการท่องเที่ยว มีเกาะมีดอน จนว่าจีนมาสร้างคาสิโนใส่ กลายเป็นแหล่งท่องเที่ยวหนึ่งที่มีชื่อเสียงอยู่ในลาวนะท่านผู้ชมเนาะ จะพากันไปลงหาปูหาปลา ดำปูดำปลา กินข้าวแคมน้ำกับหมู่กับพวกเนาะ แล้วบรรดา FC ของน้องอาอายเด้ท่านผู้ชมเนาะ ตอนแลงแบบนี้ฮ้อนๆ แบบนี้อากาศฮ้อน พวกเจ้ามีวางแผนกันจั่งใดแน่ หรือว่าจะอยู่ทั้งเฮือนทั้งซาน รอท่าเบิ่งคลิปที่น้องอาอายไปแสดงคอนเสิร์ตหม่องหั้นหม่องนี่ เอาซื่อๆ ก็แล้วไปซั่นบ่เนาะ เอา มาพบมาพ้อกันในคลิปนี้ก็มีข้อมูลข่าวสาร เกี่ยวกับตัวน้องอาอาย เฮาฮู้จักกันดีแล้วแหละว่าน้องอาอายนี่นะ เป็นศิลปินติดดินเนาะ มันแสดงออกคือจั่งใดติดดิน หนึ่ง น้องพอแต่ว่างแล่นลงท่งลงนา พอแต่ว่างจับคุแล่นลงสระลงหนอง หาปูหาปลา เข้าท่งนา หาเลี้ยงวัวเลี้ยงควาย หากบหาเขียด ปีนต้นไม้ หาผักหาหญ้า มาครัวมาอยู่มาสู่หญ้ากิน อันนี้คือความบ้านๆ ท่านผู้ชมเนาะ แต่ว่าบ่คิดบ่ฝันในมื้อนี้ เช้ามื้อนี้ พวกเฮาจะได้เห็นภาพบรรยากาศน้องอาอาย บ่ฮู้ว่าสมัยที่น้องยังบ่ทันมีเงินมีคำ น้องยังบ่ทันเข้ามาอยู่ในวงการ น้องก็เคยกิน เคยอยู่ เคยเฮ็ดแบบนี้บ่ท่านผู้ชมเนาะ นั่นก็คือไปขอข้าวก้นบาตร ท่านผู้ชม มื้อเช้านี้พวกเฮาเห็นคลิปคลิปหนึ่งเนาะ มีบรรดารุ่นอ้ายรุ่นเอื้อยของศิลปินภายในวงหั้นแหละ จับทาสย่างเข้ามาเพื่อจะไปกราบพระอาจารย์ พระอาจารย์กำลังฉัน น่าจะฉันข้าว เขาเอิ้นว่าฉันข้าวหยังดีว่า ข้าวเช้าบ่ ภาษาทั่วไปเอิ้นว่าข้าวเช้า แต่ภาษาทั้งพระทั้งสงฆ์เพิ่นเอิ้นว่าฉันอีหยังเนาะ คันฉันเพลนี่น่าจะเป็นตอนบ่ายเนาะ อันนี้น่าจะเป็นฉันเช้า แม่นแล้วฉันเช้า ท่านผู้ชมเอิ้นว่าคือกัน ฉันเช้า ฉันข้าวเช้า แล้วก็เลยน้องอาอายขี่รถถีบมาพอดี ก็เลยเอิ้นน้องอาอายไป สังเกตเห็นบ่ว่า การบอกการสอนของเอื้อยๆ อ้ายๆ ภายในวงเสียงวิหกนี่ บ่ได้บอกว่า เจ้าต้องเฮ็ดแนวนี้แหม เจ้าต้องไปแนวนั้นแหม บ่ คือเขาบอกเขาสอนน้องอาอายนี่ เขาจับมือถือแขน พาน้องเฮ็ดเลย แล้วเฮ็ดเทื่อเดียว ข้อยเชื่อว่ามันน่าจะจื่อจำและก็ได้บทเรียนหลายกว่า พอดีน้องอาอายจอดรถถีบปุ๊บ เพิ่นก็ดึงแขนน้องอาอายย่างนำก้นไป น้องอาอายก็งงๆ ทั้งผู้ถ่ายคลิปก็บอกว่า ไปกราบหลวงปู่ ไปกราบหลวงตาไว้ ว่าซี้ น้องอาอายก็ไปกราบ แต่ว่าการที่เฮาจับทาสไปเนาะ จับพระเข้าไปหั้นน่ะ ทั้งพระทั้งครูบาอาจารย์เพิ่นก็ฮู้แล้วแหละ น้องอาอายก็ไปกราบสามบาท ก็ได้รับความเมตตาจากครูบาอาจารย์ จากพระอาจารย์เพิ่น เพิ่นก็เมตตา อุ้ยเนาะ ก็เอิ้นน้องอาอาย น้องอาอายก็จับพาเข้าไปโตงเอาของกินของอยาก ผลหมากรากไม้ ได้ทั้งนมเปรี้ยวนมหวาน อุ้ย จะแม่นเขาอีดู เป็นตาฮักตาแพงเด้ น้องอาอายก็ได้เนาะ พระอาจารย์ก็เลยมอบให้ ได้กินอิ่มหนำสำราญแน่นอน ไปเบิ่งคลิปนี้ซะก่อน ขอหยิบยกเอาเด้อ เป็นคลิปคลิปหนึ่งจากผู้ใช้เฟซบุ๊กท่านหนึ่ง ซึ่งเป็นสมาชิกของเสียงวิหก ขอหยิบยกเอามาจักนาทีหนึ่ง แล้วพวกเฮาจึงมาพ้อกันในช่วงต่อไป ไปกันเลย ไม่หยังบัด ยังไงเว้น เขาก็ไปกราบมา เอา นำไปดู นำไปดู สิพาหลานไปหยังบัดนี้ สิพาหลานไปหยังบัดนี้ เอา พาหลานมากราบหยังบัดนี้ เอา ครับ มื้อนี้ขายอยู่นี่ครับ ขายของขาย แต่ว่าเอาให้ นั่น หลวงปู่ อาย อาย หลวงปู่เอายังไงลูก เอาถาดใส่ลูก เอาถาดใส่ อยู่ที่ไหนล่ะ ข้าวเจ้า เอาถาดรองรับบ่ล่ะ ครับ โอ้ ของหนักบัดนี้ ของหนัก ข้าวเจ้าวันนี้ โอ้ ยกไปแล้วลูก ยกไปหลานไปแล้ว เดี๋ยวมันปนกันเนาะ ซื่อๆ ก็ต้องเปิดเบิ่ง ยกไปหลานเนี่ย เอาบักโมออก มันเป็นข้าวหอมมะลิ ข้าวหอมมะลิมันมี 10 กว่าถุง พาหลานมารับศีล ครับ ทุกคน เปิดเบิ่ง มันราคาอย่างนี้กัน มาพาน้องอายมารับ ครับ อาหารนะคะ อาหารก้นบาตรนะคะ น้องอาย เอา ทุกคนเห็นแล้วอยู่นะท่านผู้ชมเนาะ คือข้อยก็ว่าแหละ คือเจบ่าวลาวว่า ถึงว่าสิโด่งสิดัง แต่น้องอายก็ยังบ่ลืมข้าวก้นบาตร พวกเฮาเจ้าข้อยชาวพุทธ โดยเฉพาะคนภาคอีสานและก็คนลาว เชื่อกันว่าถ้าได้กินข้าวก้นบาตร ได้กินอาหารจากพระฉันเหลือหั่นน่ะเนาะ เฮาเอามากิน เฮาจะมีบุญ เฮาจะมีบุญศีลกินทาน การที่ได้กินข้าวก้นบาตร กินข้าวตามหลังพระ เฮามีความเชื่อว่าแนวนี้ แต่อันนี้มันก็เป็นความเชื่อส่วนบุคคล ไผเชื่อก็เชื่อ ไผบ่เชื่อก็บ่เป็นหยังท่านผู้ชม แต่ว่าเจบ่าวลาวก็เชื่อ เคยกินอยู่ แต่ว่าบ่แม่นตอนยังน้อยแบบน้องอาย ตอนนั้นเจบ่าวลาวอายุประมาณ 21 22 ปีนี่ละ เรียนอยู่ปี 3 ปี 4 แล้ว บางมื้อก็บ่มีข้าว บ่มีเงินซื้อข้าวกิน เจบ่าวลาวก็ได้ไป พอดีว่าคนที่มาเรียนนำกันเพิ่นเป็นพระเนาะ ก็มีทั้งพระมาเรียนนำกันหั่นละ เพิ่นก็เป็นพระแล้วมาเรียนอยู่มหาลัยนำกัน เจบ่าวลาวก็ตอนบ่ายนี่ก็ไปส่งเพิ่น เพิ่นบ่มีรถกลับเด้เนาะ สิรอท่าให้สังกะรีวัดมารับ บางมื้อเพิ่นก็บ่ทันเนาะ เจบ่าวลาวก็เลยได้ไปส่งเพิ่น ส่งไปส่งมาก็กลายเป็นเพื่อนสนิทกันกับพระองค์นั้นซ้ำ บัดนี้มาส่งเพิ่นก็ได้ฉันเพลนำเพิ่นเกือบทุกมื้อทุกมื้อ บ่ได้เสียเงินซื้อข้าวซื้อน้ำหรอกท่านผู้ชมเอ้ย ได้กินข้าวก้นบาตรนำเพิ่นก็หลายปีเติบ จนว่าเฮ็ดให้เจบ่าวลาวเรียนจบมหาลัยเนาะ ท่านผู้ชมเนาะ การกินข้าวก้นบาตรมันก็ดีได๋ การเข้าวัดเข้าวา แต่ว่าส่วนใหญ่คนเฮานี่นะ คันบ่มีปัญหาจะบ่เข้าไปเข้าวัดเข้าวาดอก คันมีเงินมีคำแล้วบ่ไปเข้าเนาะ แต่ว่าเรื่องหมอหลอกหมอลำ โดยเฉพาะคือน้องอายนี่ได้เดินสายตลอด ทุกสายทุกงาน มันจะติดพันกับวัดกับวา แต่พวกเฮาก็บ่เคยเห็น แล้วก็บ่ค่อยเห็นน้องอายจะไปกราบพระขอข้าวก้นบาตรมาฉันเนาะ มันเป็นเรื่องราวที่ดีเด้ท่านผู้ชมเนาะ อันนี้ก็เป็นการฝึกสอนให้น้องอายฮู้จักขนบธรรมเนียม การเป็นผู้ใหญ่ การเข้าวัด เฮาควรเฮ็ดแนวใดแด่ เฮาสามารถเฮ็ดแนวใดแด่ เพื่อเฮาจะได้ของมากินเนาะท่านผู้ชมเนาะ เอา คลิปนี้ก็เอาเรื่องราวเนาะ เรื่องราวดีๆ ของการบอกการสอนของบรรดาเอื้อยๆ อ้ายๆ ภายในวงเสียงวิหก บอกสอนน้องอาย เพื่อมันจะเป็นการดีท่านผู้ชมเนาะ เข้าวัดก็ฮู้จักสัมมาคารวะ การที่ไปกราบพระอาจงอาจารย์ บ่จำเป็นต้องไปกราบตอนเพิ่นฉันข้าวฉันน้ำก็ได้ บางทีเฮาไปกราบ มาฮอดวัดปุ๊บ แล้วเฮาเป็นคนโด่งคนดังเด้ เป็นผู้นำวงในอนาคต เฮามาฮอดปุ๊บ เฮาก็ไปกราบพระอาจารย์ผู้ที่เพิ่นจ้างเฮาสากลเนาะ เพื่อเป็นการแจ้งบอกเพิ่น โอ้ เดี๋ยวนี้ทีมงานพวกเฮามาฮอดแล้วเด้อเนาะ แต่ว่าช่วงนี้เป็นช่วงน้องอายยังเป็นเด็กน้อยอายุอ่อนอยู่ ก็อาศัยตามหลังผู้หลักผู้ใหญ่ ตามหลังผู้บริหารวงเอาเนาะ อนาคตเพิ่นก็จะเป็นผู้บริหารที่ดี เอา คลิปนี้ก็ฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี